누워 계셔. 여기. 일로 와시오. 이 돌아. 으쌰. 아침 일찍 나가시는데 안 힘드세요? 힘들죠. 그러지만 참아. 안녕하세요. 워낙 몸이 가벼워지셨어요. 옛날엔 좀 몸무게도 있더만 이제는 식사를 제대로 못 하시니까 많이 야이셔서 그런지 몸무게가 지금 34, 5kg밖에 안 나올 거예요 지금. 옷 좀 갈아입고 올게. 아빠. 제 일만 치우면은 제가 빨리 갈 수 있고 또 어머니가 또 밖에 많이 힘드시잖아요. 햇살도 뜨겁고 그러기 때문에 힘드시니까 빨리 마무리 짓고 또. 어머니 앞에서는 되게 그냥 쌩쌩하게 보시던데. 그렇다도 걱정 많으신데 그까지 힘든 표정 보이시면 더 힘들어하시죠. 힘드시죠? 뭐 일도 하시고 이러셔서. 글쎄 저 어렸을 때 우리 어머니가 쭉 업어주시고 업어 키우셨잖아요. 근데 이제 그런 말 있잖아요. 그 동물 중에도 미천한 까마귀는 제 부모를 섬긴다는데 사실 사람 도리로서 당연히 부모를 봉양하는 건 옳은데 조금 걸으면 주저앉으려고 자꾸 우려갖고 못 저거 하겠어. 아파갖고. 평소에는 이거보다 좀 많이 주무셨어요. 근데 좀 쉬셔야 돼요. 사실 어디가 아프다는 것은 조금 쉬라는 말이거든요. 워낙 또 경기가 없다 보니까 일들이 별로 없어요. 그래서 일 하나 들어오면은 가능하면 안 놓치고 하려고 노력을 하는데 또 다리까지 이렇게 아파서 좀 신경이 쓰이네요. 많이 좀 걸을 때마다 통증이 있는데도 어디 계신데? 위에 계세요? 안 나온 적 없었어요. 그런데 이글년에 지금 한 3, 4일 안 나오네요. 뭔 일이 있나 봐요. 뭐 연락 같은 거 안 오셨고요? 예, 연락도 없고. 김 선생님! 혹시 그 앞집 그 할머니 때 그 119 실려졌어요. 네? 119에 실려졌어요. 안녕하세요. 어떻게 알고 오셨어요?
아니 갑자기 그러셔서 무너졌다고 그래갖고 예, 그냥 식사를 좀 하시고는 좀 몸이 안 좋으셔가지고 입원한 게 없어. 3일째인데 많이 좋아지셨어요. 이게 돼야 바람 엄마가 안 좋아? 무슨 말이야? 엄마가 내 저기지, 큰 힘이지. 정말이지? 당연하지. 그럼 건강하게 오래오래 사셔야. 그리고 또 평양에도 가보고, 그죠? 언니도 만나. 응? 뭐 안 하지? 그러네요. 사랑합니다. 오래오래 사세요. 요즘 세상 사람들이 부모 버리고 도망가는 사람도 있잖아요. 그 겁이 나. 시원하지? 순이야 잘 있더냐 고향의 마음. 아, 이제 해가 난다. 어디네가 엄마 고향인가? 아, 그래도 고향 산천. 저기 집하고 보이는 것 같다. 왔다 갔다. 기분이 상쾌합니다. 기분이 나빠. 이거예요? 에? 이제 뭐 얼마 사시겠어요 하지만 사는 그날까지 내 정성과 혼을 다해서 어머님한테 부족하지 않는 그런 나날이 될 수 있도록 노력해 보겠습니다.